วัสดีครับ มื้อนี้เป็นวันศุกร์ที่ 19 มกราคมนะครับ 2567 ครับ เอา ผมยังพาพี่น้องอยู่ที่ตลาดสดอำเภอกมลาไสยยามมื้อแลงนะครับ เอาเป็นตลาดยามมื้อแลงครับ ผมมามื้อนี้ เอาผมได้คลิปหนึ่ง ต่อไปเป็นคลิปที่สองนะครับ สิพาพี่น้องเบิ่งคลิปที่สองต่อไป นี่แนวขายดีแม่ค้าครับ สวัสดีครับ ของแห้งๆ เลย ขายดีขนาด แซ่บเด้นี่ ปลาโลดนี่ไปปิ้งกินกับตำบักถั่วลองเบิ่งนี่ แซ่บ ขายดีซุมื้อเลยนี่ นี่นะครับ ผมถ่ายเบิ่งใกล้ๆ เด้อ เอา เดี๋ยวผมถ่ายเบิ่งใกล้ๆ ครับนี่ อันนี้คือปลาเชื่อมเนาะนี่เนาะ กิโลเท่าไหร่ก็ปลาเชื่อม 400 นะครับ ปลาเชื่อม เอาปลาเชื่อมนี่ ปลาแดดเดียว 400 เอาปลาโลดก็มีนะครับเด้อ ปลาโลด ปลาค่อ ปลาดุก มีหมด เอาหลายๆ บาดนี่ เบอร์โทรมีบ่ โอ้ นี่บ่เบอร์โทรบ่ อ๋อ เพชรมณี ปลาแดดเดียว ปลาส้ม ปลาร้าทรงเครื่อง ปีกส่ง 093 337 9090 087 048 9004 เบอร์นี่เนาะ ส่งไปรษณีย์ได้บ่นี่ ได้ค่ะ ส่ง โอ้ ส่งไปรษณีย์ได้เนาะ ทั่วประเทศ เอาพี่น้องส่ง ภาคเหนือ ภาคกลางนะ ภาคเหนือ ภาคกลางในประเทศ ส่งให้หมด ส่งได้หมด ต่างประเทศก็ส่งประเทศลาว ได้ เอามาเลยครับเด้อนี่ ใครเอานี่ เออ เอาส่งไปได้หมดทั่วโลก คันมีผู้สั่งเด้อนี่เด้อ เอาโทรมาเบอร์นี่แหละเนาะ เอาให้โทรมาเบอร์นี่เด้อ พี่น้องจะกินปลาแห้งเด้อนี่เด้อ อยากกินปลาแห้งโทรสั่งได้เลย ส่งทางเคอรี่ ส่งทางไปรษณีย์ให้ มื้อเดียวได้รับ ถึงหัวกระไดบ้าน ส่งถึงหัวกระไดบ้านให้ เอาพี่น้องจะกินมาเลย โทรสอบถามได้ ปลาอีหยังอีหยัง โทรสอบถามได้เด้อ ปลาโลดแห้ง ปลาเชื่อมแห้ง ปลาค่อ ปลาช่อน มีหมดอยู่นี่เด้อ เอาผมจะลงไปใต้คลิปให้เด้อครับ พี่น้องอยากกินเด้อนี่เด้อ เอานี่ล่ะเบอร์เรา เพชรมณี ปลาแดดเดียว อันนี้ซื้อมานี่เลยบ่ครับบ่ เอาสิฝากส่งปลาให้ไปกิน โอ้ ขอบคุณหลายๆ ครับ บ่รบกวนเด้อ บ่รบกวน ฮะ เอา อันนี้แม่นตาหยังนี่ ตา โอ้ อาหารที่ปลอดภัย โอ้ อาหารปลอดภัย ถือว่าปลอดภัยเด้อครับเด้อ เอา นี่เป็นตารับความปลอดภัย เพราะนั้นอาหารร้านนี้ปลอดภัยนี่ เอาพี่น้องโทรมา เอาส่งให้ถึงหัวกระไดบ้านนะครับเด้อ ปลาส้มก็มี มีหมดอยู่นี่ อ๋อ อันนี้เป็นปลาร้าบ่ครับนี่บ่ ปลาร้าแม่สุด ปลาร้าแม่สุด ปลาร้าตำเองเนาะ ตำเอง ตำเอง เอา เอาส่งให้ถึงหัวกระไดบ้าน เอาอยากกินโทรมาเบอร์นี้เด้อ เอาผมถ่ายคักๆ ก่อนครับ ให้พี่น้องเบิ่งคักๆ ก่อน เอานี่ นี่นะครับ นี่เด้อ เอาชึบชึบชึบ เอานี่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  30 เดี๋ยวอ่อนแห้ง เอาส่งให้ถึงหัวกระไดบ้านนะครับ เอาโทรมาเลย นี่แม่ค้านะครับเด้อ ขอบคุณหลายๆ ครับ กำลังขายแม่ค้ากำลังขาย เออ กำลังขาย กำลังขาย เอาขอบคุณหลายๆ ครับ นี่เอาเลือกกันเลยบาด โอ้ย ผู้ขายกับคล่องแคล่ว ผู้ซื้อกับคล่องแคล่วเนาะ ผู้ขายกับงาม ผู้ซื้อกับงาม รวดเร็วคล่องแคล่วเลยเนี่ย อ้าว ยิ้มสวยๆ นี่ งามกับงามแบบเฒ่าๆ นี่ เออ ขนาดซ้ำนี้ซ้ำนี้เด้อ เป็นสาวซ้ำได้ เออ แม่นแม่นความดิ เอา โอ้ เอา อันนี้คือไส้กรอกคอนโดนะครับ อยู่บนคอนโด ขายดีเลย โอ้ ไส้กรอกขายดีเลยของเรา อยู่เทิงคอนโดมิเนียม ขายดีเลยแม่ ห่อละ 10 บาทกว่า ซื้อไปกินเนาะครับเนาะ หรือซื้อไปให้ลูกให้หลาน อยู่กมลาไสยนี่บ่ โอ้ ขายดีเลยไส้กรอกนี่ เอาของร้านนี้มาเลยครับ ชูมือ ชูมือ โอ้ หมากกระบก นึกว่าหยัง เอาไส้กรอกขายดี กำลังขายอยู่ครับ ของแม่ค้า ตลาดกำมะลาไสครับ พี่น้องอยากกินมาเลยเด้อ ยามมื้อแลง ยามมื้อแลง บ่เคยขาด สวัสดีครับ ของเฮาเริ่มจากปลาทู 15 บาท 15 บาท 20 บาท ปลาทูสดๆ เลยครับ สดๆ ใหม่ๆ 25 บาท สดๆ ใหม่ๆ ทุกวัน ทุกวัน นี่นะครับ สดๆ ใหม่ๆ ทุกวัน ทุกวัน 50 บาท เอา หันหน้าเข้าหากัน ถือว่ามีความสามัคคี เอาไปกินแล้วครอบครัวสามัคคีครับ เพราะว่าปลาทูร้านนี้หันหน้าเข้าหากันเด้อ เอา หน้างอข้อหัก ปลาทูแม่กองแท้ละนี่ แม่กองแท้ แม่กองแท้ เอามาอุดหนุนแม่ค้าครับ กำลังยากอยู่ ขาย โอ้ หวัดดีละ โอ้ หวัดดี อันของเราเป็นเนื้อบ่ล่ะก่อน ค่ะ เนื้อเป็นหมู โอ้ เนื้อเป็นหมู เนื้อแดดเดียวเนาะ ค่ะ จานละ 100 นะครับเด้อ จานละ 100 โอ้ ได้หลายเด้อ จานละ 100 บาทนะครับ นะครับ ปฏิว่าแม่นขีด 2 ขีดพุ่นบ่นี่ ขีดกว่าๆ เนาะ ตลาดอำเภอกำมะลาไสนะครับ เอาพี่น้องนี่กินหมูแดดเดียว หมูแดดเดียว เนื้อแดดเดียวนะครับ นี่เอา งามๆ เลย เอาถ่ายเบิ่งก่อนนี่ นี่ ทุกวันนะครับ ทุกวัน ทุกวัน เอานี่ ทุกมื้อเด้อ ทุกมื้อครับ อันนี้เป็นเนื้อนะครับ เนื้อวัว อันนี้เป็นเนื้อหมู เอาที่มีทุกมื้อของน้องเพิ่นเด้อ เอาพี่น้องอยากกินให้มา ตลาดกำมะลาไสนี่ครับ นี่น้องเพิ่นนี่ เอานะ จานละ 100 ครับพ่อ เอาจานละ 100 ครับ เอาใส่ถุง ใส่ถุง เอา ใส่ถุงเลย ซื้อไปป้อนหลานบ่คุณตา โอ้ เจ้าของก็กินบ่ เจ้าของก็กินเนาะ เอา บ่เอาเนื้องัวนำบ่คุณตา โอ้ นะครับ เอาพุ่นนะครับ ตลาดกำมะลาไสนี่ เป็นตลาดน่าซื้อครับ เพราะว่าผมย่างเบิ่งแล้วยาวเลยเด้อครับนี่ ถ่ายมื้อนี้จักสิหมดบ่หมดดอกมื้อนี้ ค่ำแล้วเด้อครับ ขอบคุณหลายๆ เด้อ ขอบคุณครับ ขายดีเลย ขอบคุณผู้ซื้อคุณตาครับ คุณตาครับ ขอบคุณหลายนะครับเด้อ แม่ค้าปลาหวัดดีครับ บาดนี้ เป็นคลิปยาวเด้อบาดนี้ โอ้ 50 บาทบาดนี้บ่ จ้า จานละ 50 บาทเด้อ ปลาแดดเดียวครับ ปลาแดดเดียว 50 บาท บ่แพงนะครับเด้อ เอือบเรียบร้อย ไปปิ้งไปหยังกินได้เลย สดๆ นี่ 100 หนึ่งบ่ครับนี่ จ้า 100 จ้า โอ้ 100 เดียว โอ้ย อันนี้ก็ 100 โซนเซ่เลย โซนเซ่เลย 100 หนึ่งนี่ เอา หาบเมือเอานี่ เอา ตลาดปลาแม่น้ำปาวเด้อครับเด้อ เอาซุมื้อ ตลาดกำมะลาไสนี่พี่น้องอยากกินมาเลยเด้อ ทุกวันทุกวัน นี่แม่ค้าเด้อนี่ มาหาแม่ค้าเด้อครับ ขอบคุณหลายครับ ขอบคุณหลายครับ ครับ อ๋อ บ่มีดอกแมงวัน แต่ว่าไล่เป็นพิธี ไล่ให้มันคือ เอานี่ปลาสดเลยดิ โอ้ งามเด้ปลาเรานี่เนาะ ปลาแม่น้ำปาวเด้อครับเด้อ เด้อ ปลาแม่น้ำปาวสดๆ งามๆ นี่แหละ เอา ตัวใหญ่ๆ นี่แหละ อันนี้กิโลละ 450 เด้อครับเด้อ เอา เรียกว่าปลานางเนาะ ปลานาง 450 เด้อ อันน้อยก็สิ 100 หนึ่งตามขนาดเด้อ เอา อันนี้เป็นปลาตะเพียนนะครับ อันเอือบแล้วก็มี พี่น้องอยากกินปลาสด ให้มานี่ละ หาพ่อค้าไปเด้อ เด้อ หาพ่อค้าแม่ค้า ตลาดสดอำเภอกำมะลาไส จังหวัดกาฬสินธุ์ เอาทุกมื้อนะครับ บ่เคยขาดเด้อ ฝนสิตก แดดสิออก ฟ้าสิฮ้อง เสียงของสิไล่งัวบ่เกี่ยว มาทุกวัน ครับ เอา ขอบคุณหลายครับเด้อ ครับ เอา บ่มีแมงวันครับ แต่ว่าไล่ให้พี่น้องเบิ่งซื่อๆ ดอก ไล่แมงวันเด้อ บ่แม่นยกธงขาว เอา ขอบคุณหลายครับ แม่ค้า พ่อค้า นี่ก็ประเภทผักเด้อครับเด้อ ประเภทผัก ประเภทผัก นี่หมดจังได๋ก็ได้ เอา ของแม่ค้าเพิ่นถูกๆ ถูกๆ ถูกๆ บักม่วงก็มีบาดนี้ โอ้ สุกแล้วบ่นี่ ที่เหลือมันห้วยแก้วขมิ้นบ่ครับนี่บ่ แก้วขมิ้นพันธุ์สีทอง โอ้ พันธุ์สีทอง มันบ่ได้สุก มันเป็นสีทองของมัน เอาแซ่บๆ จานเท่าใดล่ะนี่ 50 20 บาทขาดตัว โอ้ 20 บาทขาดตัว ขายได้ถืกตัวหนึ่ง 20 บาทขาดตัว แก้วขมิ้น เอา ฮะ วางได้บ่ครับ แม่ค้าสวย แม่ค้าสวย อันนี้เป็นลูกสาวบ่ หลานจ้า โอ้ หลาน แม่ค้าคนสวย ขอบคุณแม่ค้าคนสวยครับ ขอบคุณค่ะ ครับผม ไป ระเทียม กระเทียม ป้าดโถ เอานี่หมด 20 บาท 10 บาท แม่ค้า เอาเมื่อกี้อยู่พุ่น อยู่นี่แหละ โอ้ ยาวเลยบ่ ยาวเลย ครับ แม่ค้าหลบมุมจักหน่อย เอา แม่ค้านักเรียน เอานี่เลยครับ ถูกๆ เด้อ เอาเริ่มจาก 10 บาท ติดป้ายไว้ 10 บาทนี่ครับ ของแม่ค้าผักสดๆ เด้อ นี่แม่ค้า แม่ค้าคนสวยนี่ เอา สวยๆ นี่ละ นานา เอาพี่ เออ นานา อันนั้นอยู่ ม.ใดแล้วนั่น อันนี้ ม.3 ค่ะ อันนี้เด้ ม.6 ค่ะ โอ้ ม.6 แล้ว ม.6 กับ ม.3 เลิกเรียนแล้วมาขายซอย ขายซอยแม่ โอ้ ซอยแม่เนาะ ขายซอยแม่ เออ เอา ขายดีแล้วล่ะ ครับ ครับ แม่ค้านักเรียนนะครับ สวัสดีครับแม่ค้าครับ สวยๆ เลย หมกไข่ปลา 20 บาท โอ้ย นะครับ หน่อไม้มียานางอย่างดี ปลาดุก 20 บาท ตัวบักใหญ่เด้อครับนี่เด้อ โอ้ บ่น่าเชื่อได้ 20 บาท ปลาดุก ตัวใหญ่คักเนาะ แต่ว่าใกล้สิหมดแล้วเด้ เมื่อกี้นี่ผมมายังหลายๆ ขายดีเด้อครับนี่ เอาดักแด้ก็มีได้ ดักแด้ เทิงสดเทิงขั่วแล้ว อันขั่วแล้ว 50 บาท 20 บาท อันบ่ขั่วคือบ่มีผักครับ อันมีผักนี่สิขั่วแล้ว ปลาเข็งสองตัวเท่าไหร่บาดนี้ 50 โอ้ สองตัว 50 ปลาเข็ง สามตัวบาดนี้ โอ้ บาดนี้เหลือสอง มันตัวใหญ่เนาะ มันตัวใหญ่นะครับ เอา ของแม่ค้าอาหารประเภทปิ้งเด้อ เอามีหมดอยู่นี่ นี่ เอามีหมด บักฮุ่ง เอาบักฮุ่งก็ไปหลายแล้วตัวนี้ ขายดีตัวนี้เนาะ ของแม่ค้านี่ ชึบ นี่นะครับ โอ้ย แม่ค้า เอา กำมะลาไสนี่ขายดีครับ ขอบคุณหลายครับ เอาแม่ค้าเด้อ เอาพี่น้องมาเด้อครับเด้อ เอามายามมื้อแลงซุมื้อครับ นี่เลยนี่ อยู่นี่เด้อ ตลาดสดอำเภอกำมะลาไส ยามมื้อแลงครับ ยามมื้อแลง เอาทุกวันจะมีให้พี่น้องได้กิน ให้พี่น้องได้กินนะครับ นี่ โอ้ นี่แนวหายากตัวนี้ หางงัว ปาด หางเท่าไหร่ล่ะครับนี่ 140 บาท เอาไปซุปเนาะคุณว่าเนาะ ซุปหางงัวนะครับ หางวัว 140 ครับ อยู่นี่แหละ หางบักใหญ่ ผักขี้เหล็กก็มีบัดนี้ ก้อนละ 20 ก้อนละ 10 10 บาทจ้า ถูกๆ เด้อ ใกล้สิหมดแล้วล่ะ ของแม่ค้าเพิ่นขายดี ตลาดกำมะลาไส เอาพี่น้องอยากกินให้มานะครับเด้อ ยามมื้อแลง ทุกวันนะครับ ทุกวัน ทุกวันเลยนี่ หางงัวนี่แล้วนี่ ซุมื้อเด้อครับนี่เด้อ มีทุกวันนี่ครับ หางวัวเอาไปซุปเพิ่นต้มแล้วนะครับนี่เด้อ ต้มแล้ว เอาขนเอาหยังออกให้หมดแล้วเนาะ จ้า เอาไปซุปกินครับนี่ เอา ขอบคุณหลาย แม่ค้าครับ ตลาดกำมะลาไส โอ้ ผู้รับหลายเด้อ แม่ค้านี่ มีแต่ผู้ใจดีๆ เด้อครับ ขายของอยู่นี่ มาเลยเด้อพี่น้องเด้อ มาทุกมื้อ บ่ได้ขาดเลยดิ อันนี้เป็นพวกผักนะครับเด้อ ผักบุ้งแก้ว ผักบุ้งแก้ว ผักบุ้งจีน ผักสดๆ โอ้ หลายขนาดแพงนี่ เอาขึ้นมาใหม่ๆ เด้อครับ พู้นไปเอาอยู่พู้น มาแล้ว ถูกๆ ถูกๆ มัดละ 10 บาท 20 บาท อ้าว ถูกๆ ถูกๆ เห็ดก็มีนี่ เห็ดกระด้าง โอ้ เห็ดนางฟ้า เห็ดนางฟ้า บ่แม่นเห็ดกระด้างเนาะ นี่ หวัดดีแม่ค้าปลาทู สนใจปลาทูตัวใหญ่ๆ บาดนี่ ป๊าด มาไปใหญ่แต่ปลาทู ตัวละ 50 บาท 60 บาทเนาะ โอ้ ตัวใหญ่ได้ทายกับคักกระทะปลาทูอยู่เนี่ย อร่อย อร่อยเลย ผู้ใหญ่เลย บ่ต้องไปกินตัวน้อยเด้อครับนี่ สดทุกวัน สดทุกวัน นึ่งสดใหม่ๆ ทุกวันนะครับ เข่ง 35 บาท สามเข่ง 100 เด้อครับเด้อ อันนี้ 30 บาท สามเข่ง 100 บ่ 30 บาท บาท สามเข่ง 90 สามเข่ง 90 บ่ เอา สามเข่ง 100 จ้า เอา นี่ของแม่ค้า มีหลายขนาด เอาพี่น้องเริ่มแต่ 10 บาทขึ้นไปเด้อ เอา 10 บาทขึ้นไป เอาไปป่นครับนี่ 10 บาท 20 บาท 25 บาท เอา นี่ขายดีเลย ขอบคุณหลายแม่ค้าครับ ขอบคุณหลายๆ เด้อ กำลังขาย กำลังขาย พริกเผาก็มีบัด พริกเผาแมงดาจานละ 20 บ่ พริกเผาแมงดานะครับ โอ้ บักพริกเผาเป็นตาแซ่บแต่พริกเผา จานละ 20 บาทแล้วพริกเผาเดี๋ยวกำลังขายอยู่ บักส้มหม้อ 35 บาท โอ้ บ่ มันแพงนะแมงดาบ่ โอ้ แพงนะแมงดา 35 บาทเด้อจานนี่ ชุดหนึ่ง 35 บาท เพราะว่ามีแมงดาเด้อครับ นี่แมงดา เอาไปต้มป่นแมงดาหอมๆ นี่ เอา 35 บาท 35 บาท เอา อยู่คอนโดใกล้สิหมดแล้ว ขายดีตัวนี่ ห่อละ 10 บาทเด้อครับเด้อ ไส้กรอกหมู ไส้กรอกเนื้อ 10 บาท โอ้ หมดแล้ว หอยอยู่เทิงคอนโดนี่เนาะ ชั้นสอง ชั้นสุดท้าย ชั้นสูงเลยนี่ นะครับนี่ ฮะ งามโฮมบ่ครับ ครับ แดดเบิดแล้วเนาะ ได้หยังคุณยาย ได้หลายอย่าง อันนี้ประเภทอาหารสำเร็จเด้อครับ ของคุณแม่เพิ่นนี่เด้อ อาหารสำเร็จ ซุปหน่อไม้ 20 บาท ซุปหน่อไม้ 20 บาท หมกไข่ปลา 30 บาท หมกไข่ปลา 30 บาท หมกปลาป้อม โอ้ ปลาป้อม โน้ แนวหายากด้วยเนี่ย 50 บาท ปลาป้อมนะครับ ปลาป้อม ปลาป้อม ปลาย้อน ปลาตาตำ โอ้ แซ่บด้วยดิ เอาเป็นอาหารสำเร็จ เป็นประเภทหมกนะครับ หมกปลา ประเภทหมกของปลานะครับ ให้มานี่เด้อ ตลาดกมลาไสย ยามมื้อแลงมีซุมื้อเนาะครับเนาะ มีทุกวันเลย โอ้ หมกยังไงเด้อ 50 บาท หมกปลาป้อมนะครับเด้อนี่เด้อ หมกปลาป้อม หมกปลาป้อมนะครับ 50 บาท โอ้ น่าสนใจนะครับ หมกไข่ปลา เป็นตาแซ่บ อ๋อ นี่มาหาแม่ค้าเพิ่นเด้อนี่เด้อ นี่แม่ค้า ตลาดอำเภอกมลาไสยครับ ตอนแลงเด้อครับเด้อ พี่น้องมาไฟแดงกมลาไสย ไฟแรกนะ จอดรถแถวนี้ล่ะ นี่มองเห็นตลาด เรียกว่าตลาดต้องชมเนาะ ตลาดสดเทศบาลกมลาไสยนี่แหละครับ เอา มาหาแม่ค้าเพิ่นเด้อนี่ครับ กำลังไล่แมงวันอยู่ แมงวันบ่มีดอก แต่ว่าหันไล่เป็นพิธีธรรมดา เป็นพิธีเด้อ ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ เด้อ โอ้ย ขนมนางเล็กครับ มีอาหารทะเลนี่ เอา กำลังเลือกกันอยู่ อาหารทะเลสดๆ นะครับ กุ้งขาว ปลาหมึก ปู มีหมดอยู่นี่เด้อ เอา อาหารทะเลสดๆ ด้านนี้ก็สิเป็นผักนะครับ มีฮอดบักขามแฝ บักนาว เอา จานละ 20 บาทมั้งนี่นะครับเด้อ เอามาเลยครับเด้อ ตลาดกมลาไสยนะครับ โอ้ อันนี้บ่มีเงินสแกนก็ได้เนาะนี่เนาะ โอ้โห ทันสมัยแม่ค้า แม่ค้าคือทันสมัย แม่ค้าทันสมัยเลย สแกนก็ได้ คนขายก็ทันสมัยบ่ เอา ยุค 5G แล้วเนาะ เอา ทันสมัย แม่ค้าขายปลา ปลาสดเด้อบาดนี้ ปลาตัว ปลาเนื้ออ่อน ปลาตะเพียน โอ้ ปลาตะเพียนมีหมดเด้อ จะได้เอา ตลาดอำเภอกมลาไสย พี่น้องอยากกินปลาสดเด้อ เอา แม่ค้ายากอยู่ กำลังหันหลัง อยากกินปลาสดให้มาตลาดกมลาไสย เอา ทุกมื้อ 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 เอา อันนี้ปลูกแบบยกต้นมาเลยตัวนี้ ปลาโท แบบยกต้นมาเลยตัวนี้ เอาไปปลูกต่อหรือเอาไปกินนี่ โอ้ ไปปลูกต่อเนาะ บักเขือบ่เนี่ยเนาะ โอ้ นี่ครับ ซื้อไปปลูกบ่ครับบ่ ซื้อไปปลูก โอ้ ซื้อไปปลูก ออกจักหน่อยได้เนาะ ซื้อไปปลูกเด้อครับเด้อ ซื้อผักหยังล่ะ สะระแหน่ สามต้น 100 สะระแหน่ มางามแต่ว่า สามต้น 100 บาท มาซื้อเด้อ โอ้ มาซื้อเด้อนี่เด้อ 35 บาท โอ้ นะครับ อ๋อ ซื้อไปเด็ดกินเลยก็ได้ตัวนี้ งามปานนี้เนาะ ซื้อไปปลูกแฮงเด็ดแฮงโป่งบ่ โอ้ อันละ 10 บาทบ่ครับ บ่ หรือจักบาทบ่ 35 ครับ โอ้ ถุงหนึ่งมีจักอันละนี่ ถุงหนึ่งหลายครับ โอ้ บักหลายเลยนี่ บ้าโถ หางามๆ เด้อ พวกสะระแหน่ ถุงละ 35 บาทเนาะ สามถุง 100 สามถุง 100 เอาบักใหญ่เลยนี่ มีหมดอยู่นี่เนาะ บักเขือก็มี เห็นตลาดอำเภอกมลาไสย จังหวัดกาฬสินธุ์ ยามมื้อแลงครับ เอาที่มีต้นแบบนี้ล่ะมาขายเด้อ พี่น้องเอาไปบ้าน เอาไปหยัง เอาไปตั้งไว้ หดน้ำได้กินเลยเนาะ เอาไปลงท่อลงหยังก็ได้เนาะ มาซุมื้อบ่ล่ะ เอามาทุกวันเลยที่นี่ล่ะ ตลาดกมลาไสยนี่ล่ะ อำเภอกมลาไสย จังหวัดกาฬสินธุ์เด้อ ตลาดเย็นครับ ตลาดนี่ล่ะ อยู่ไฟแดงนี่ครับนี่ เอา นี่หมดอยู่นี่ ผักชีหอมก็มี โอ้ เจ้าคือเก่งแต่ปลูกได้งามเนาะ โอ้ เก่งเด้นี่ อันนี้ก็แม่นบ่ โอ้ บักฟัก 25 บาท ลูกบักใหญ่ เอาบักฟัก บักกอก บักนาว โอ้ ขายดีจนน้ำ ขายดีเลยน้ำ เอ้า มีหมดซุน้ำตัวนี้เนาะ แก้วเท่าไรล่ะของเฮานี่ บักลำไยนี่ 20 30 โอ้ 20 30 เอาน้ำนะครับเด้อ น้ำแซ่บๆ นี่ อากาศร้อนๆ มากินน้ำ ขายทุกมื้อบ่ล่ะบ่ โอ้ ทุกวันนะครับ ทุกวันที่นี่ ตลาดอำเภอกมลาไสย จังหวัดกาฬสินธุ์ เอาประเภทตำยำ ตำยำ เอามีหมดนี่ ประเภทยำ ประเภทตำ เอามาเลยนะครับ เอาแม่ค้ากำลังยากอยู่พุ่นอยู่ ตำยำ ตำยำ เอาตามป้ายเด้อครับเด้อ เอาตำลาวตำหยังก็มีหมดอยู่นี่ ตลาดอำเภอกมลาไสย เอาก็ขอจบคลิปนี้ไว้ตรงนี้ก่อนนะครับเด้อ ขอบคุณพี่น้องทุกๆ ท่านครับ ที่ติดตามรับชมนะครับ จังใดสำหรับผู้ที่เข้ามาใหม่ก็อย่าลืมนะครับเด้อ กดติดตาม กดกระดิ่งนะครับ เพื่อสิบ่ได้พลาดคลิปใหม่ๆ ที่ผมลงนะครับ ขอบคุณพี่น้องทุกๆ ท่านครับ สวัสดีครับ